এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। আসসালামু আলাইকুম শ্বশুর আব্বা, মানে ফাদার ইন ল। ওয়ালাইকুম আসসালাম। How love you? হ্যাঁ? লাউ কিতা কও বা? ইগুন মুলা দেখায় না নি? ধুর বেটা, অশিক্ষিত মূর্খ মানব, তোরে লাউ আর মুলার কথা কইরাম নি? অউ নু কইলায়, how love you? আরে বেটা, how love you? ইখান অইলো ইংলিশ কথা। ও, এখন বুঝছি, মুলারে ইংলিশে লাউ কয়। আমারে এমরা বুঝছো, তোমারে আমি ইংলিশে কইলাম, কেমন আছো তুমি? ও, ইখান কইলে আল্লার রহমতে আমি বড় লাউ আছি। ও হুনো আরক মাত, হে বুঝি বড় লাউ। ও, ওই, ওই, তুমি মুলারে লাউ কইলে ইংলিশ, আর আমি কইলে ভুল, নায় নি? ইনো রাগ করার কিতা আছে? তোমারে আমি মারছি না কিতা? এ, মারছি না কিতা? মারিয়া দেখো, মাথা ফাড়িয়া চৌচির করিলিমু। দামান বেটা কিতা কইলায় বা? এরে হুনো, কটাই মিয়া অইলা সাবেক পুরানা গুন্ডা, লাত মারি করিলাইমুনু তোমারে ঠান্ডা। এরে আব্বা, আমি কিন্তু সাবেক এবং বর্তমান ক্যাডার। ধুর, ধুর, তুই কিওর ক্যাডার রে? তোরে তো দেখতে লাগে একটা চুরর লাখান। জনাব, আমি জাতা মারলে আত্মীয় আমার লেঙ্গর তলে হুতে। আমার নাম হুনলে বাঘে বইসে এক গাটে মুতে। আইজ কিবার নয়া রেকর্ড করিলিতাম। হ্যাঁ? আমি জানতাম চাইরাম, নয়া রেকর্ড কিতা করতে তুই? মুলাদি বাড়ি মারি মানুষ খুন। এই হারামজাদা, চুপ কর। কিতা কই আমার কথা হুন। কিতা কইতায় কও? তুই আমার ফুড়ির ঘর, না ফুড়ির দামান, নাইলে তোরে আমি এক বাড়িয়ে মার্ডার করিলামুনে। আপন হউর অইয়া ঠেকাইছো, আর নাইলে ডিজিটাল স্টাইলে একটা শট দিতে মন আমার চাইতেছে। এই বেটা কুকিস ফুয়া, পারি যা গি আমার সামনে থাকি। জি, যাইরাম গিয়া, তবে আপনার সাথে আমার আবার দেখা হবে, আব্বাজান। দেখরায় নি, জানে ওলা কর ছাত্তি দি ফাল মারি তার কোমর ভাঙ্গিলতাম। চিনস নি আমারে? খালি তুইও দামান অইয়া ঠেকাইছত, নাইলে দেখলে অনে প্লাস্টিকর জুতা দি তোরে তো জানলাম নে। এদিন শিকা মারিলিছিবে, গুলামর গুলাম। শিকা মারিছি লাত মারি, পয়লা ফাড়ার বাদে আর উঠতে পারছিস না। ইলা না মাতিও ভাইলে অইতো নায়। কও, কার লগে আস্তা দিন ফোনো মাতো তুমি? কেগুর লগে মাততাম, আন্তাজি কিতা মাতো তুমি? তে আর তুমার ফোন বিজি পাইলাম কেনে? কও, জলদি কও। অত অবিশ্বাস করো কেনে? কইলাম না আফায় ফোন দিছলা। এই, রাইত 11টার সময় আফায় ফোন দিবা কেনে? মনে করো আমি কুন্তা বুঝি না। কিতা বুঝো তুমি? আমি কিতা খারাপ ফুড়ি নি? তে আর কিতা? তুই কিতা বালা ফুড়ি নি? এরে, মুখর ভাষা ঠিক করিলাও। আগে তোর চরিত্র ঠিক কর। এই, আমার চরিত্র লইয়া কিচ্ছু কইবে না, না করলাম। 100 বার কইমু, তোর চরিত্রত দোষ আছে। দূর, দূর, তোর লগে আমার কিওর সম্পর্ক রে? এই যা, যা, আর যুদি আমারে ফোন দিবে, তো তোর অবস্থা খারাপ করিলিমু। এই কমলা বানু, কই গেলা? এবার বাড়ি যাও জলদি, জলদি বাড়ি যাও। কিতা অইছে? আনা চিল্লাইয়া বাড়িত ঢুকতে পারো না নি? এই, চিল্লা চিল্লি is, what is this? চুপ করো কইলাম। কতদিন নু কইছি তুমারে আন্দু ইংলিশ কইতায় না? হায় রে হায়, ও কমলা বানু, আমার একটা বিদ্যা জানা আছে, এর লাগি আমি কইরাম, তুমার কিতা হিংসা লাগের নি? অশিক্ষিত মূর্খ বেটার মাত হুনো। I am not অশিক্ষিত, আমি অইলাম গিয়া সাড়ে অষ্টম শ্রেণী পাস বেটা। হ্যাঁ। সাড়ে অষ্টম শ্রেণী পাস মানে কিতা? ইখান তুমি বুঝছো না নি? অষ্টম শ্রেণী পাস করার বাদে আরো 6 মাস নাইনো ক্লাস করছিলাম, অউ অইলো গিয়া হকলতায় মিলাইয়া যোগফলে গিয়া বারইয়া আইছে সাড়ে অষ্টম শ্রেণী। ইয়াল্লা, ই বেটার ঘরো আইয়া জীবনে কত কিছু হিকলাম আমি। ওই, ওই, আমার ঘরো আইয়া তো তুমি কততা হিকছো। অখন চলো, আক্কেল আলীরে কিছু হিকাইলাই। মানে? আমার ফুড়ি লইয়া আইমু তার ঘর থাকি এক টানে। কিতা লাগি? দামান্দে আবার কিতা করছইন? কিতা করলো না? আমারে কয়, আমারে বুলে মাথা ফাটাইয়া মাথা চলচির করিলিবো। নিশ্চয় তুমি বেটার লগে ইংলিশ কুন্তা মাতিছো? আমার এক বিদ্যা জানা আছে, বিদায় মাতিলিলাম। এর লাগি কুনু এর লাগি কিতা? আমার মাথা ফাটাইয়া চলচির করিলিবো, অখান কইতো পারে নি? তুমি এক পাগল, তুমার দামান্দিগু আরো বড় পাগল। এরে হুনো, আমারে পাগল কইও না কমলা বানু, মিসেস কমলার বাকল। আমারে যুদি কইতায় চাও, হ্যাঁ, তুমি সাবেক পুরানা গুন্ডা কইতায় পারো। জি অয়, সাবেক পুরানা গুন্ডা বেটা, এখন ঘরো আউক্কা। না, না, ঘরো যাইতাম নায়, গেলে আমি আক্কেল আলীর বাড়িত যাইতাম। কেনে? আমার ফুড়ি মর্জিনারে তার ঘর থাকি লইয়া আইতাম। খবরদার কইলাম, ই কাম তুমি করিও না। না, না, অউ কাম করিয়াউ তারে আমি শিক্ষা দিতাম অইবো। তুমি তো কমলা বানু বালা করি জানো, হেদিনকু আইলোর পেটনাত লাত মারি যে শিকা গাড়ছিলাম, তারে তো আমি গাড়িলিমু, গাড়িলিমু। আমির আলী ভাই নি? তে কারে দেখরায়? না, তোমারেউ দেখরাম। এই আলম, তোরে পাইছি ভালা অইছে। এই, মুলারে ইংলিশে কিতা কয় রে? ইংলিশে তো মুলা চিনইন না বা। মুলা অইলো বাঙালি খাদ্য। হ্যাঁ? হাছাউ তো কইছত। ইংলিশে তো ভাতউ খায় না। তারা মুলা চিনতো কিলা? আর কিচ্ছু জানতা চাইন নি? আচ্ছা রে আলম, ক দেখি লাউ অর্থ কিতা? লাউ অর্থ কদু, এতে কুনু সন্দেহ নাই। হারামজাদা কটাই, আমারে কয় লাউ অর্থ বুলে মুলা। হে? আর হে মারাইস না বে, আমি কিন্তু হউরর মানতাম নায়, অপমানর বদলা লইলিতাম। বদলা বদলি কার লগে? আমার নালায়েক হউরর লগে, ডাইরেক্ট মার্ডার করমু অস্ত্র দিয়া। না না, ইতা করিও না, অস্ত্র মামলার বেইল নাই। হে? ইতা কিতা কস বে? আচ্ছা ক চাই, মুলা কিতা অস্ত্র হিসাবে গণ্য অইবো নি? না না, মুলা অইলো খাদ্য। তে আর আল্লায় যা করে, অউ মুলা দিয়া বাড়িয়াইয়া খুন করমু আমার শ্বশুরর ঘরর শ্বশুররে। খুন খারাপি বালা নায়। আর জ্ঞান দিস না, ভাগ তুই। ওকে, গুড বাই। তার বেটা, গুড বাই কিতা কস? আক্কেল আলী ভাই, আক্কেল আলী ভাই। জি অয়, জি অয়, আক্কেল আলী ভাই, আমি অখন যাই। যা, যা। চাইস না যা। আমিও যাই। তার কত বড় সাহস, হে আমার উপরে আত তুলিতো চায়। আমারে কয় মাথা ফাটাইলাইতো, আমি কেগু হে চিনছে না। এ মর্জিনা, মর্জিনা কই গো? ও বেটি। জি? ও ভাই, বারো। আব্বা আইছো নি বা? আও ঘরো আও। না, না, ঘরো যাইতাম নায়। হুন, তুই আয় আমার লগে। কই যাইতাম আব্বা? বাড়িত যাইতে বেটি। বাড়িত কিতা অইছে আব্বা? কিচ্ছু অইছে না। অইলে আক্কেল আলীর ঘরো আর তুমারে আমি 1 সেকেন্ড রাখা নায় গো মাই। হউর দামান্দে আবার লাগি গেছে নি? হেরে, দামান কিগু বে? হারছিল নু আইজ আমারে মার্ডার করিয়া। কিন্তু আব্বা। এরে হুন, কিন্তু কইস না গো মাই, আমার লগে যাইবে কি না অখানতা কইলা। আব্বারে কইয়ার। এরে, আর কওয়া কই নাই, যাইবার অইলে আমার লগে ল, নাইলে আমি লাঠি দি বাড়িয়াইয়া আত্মহত্যা করিলিমু। তুমার দামান আউক্কা, আমি তানরে জিকা করমু, তুমার লগে ই ব্যবহার করলা কেনে? এই ফুড়ি, আমি তোর বাপ। আব্বা, কান্দো কেনে? 10 মাস 10 দিন আমার কারণে তুই তোর মার পেটো আছলে গো মাই। হে? হে? আমার কারণে তুমি দুনিয়াই দেখছো গো মাই। বুঝলাম তো আব্বা। বুঝিয়া কিতা অইতো? আগে ক, লগে আইবে নি না মরি যাইতাম? জি না আব্বা, আমি লগে আইমু, তুমি মরিও না। বাবা আক্কেল আলী, অখন বুঝবায় মজা, তুমি তো বউরে বেশি মায়া করো। ও আব্বা, কিতা চিন্তা করো? না, কুন্তা নায়। এরে হুন, যাইবার অইলে জলদি ল। আক্কেল আলী আমারে পাইয়া হারলেউ মার্ডার করিলিবো। জলদি ল। আচ্ছা আব্বা, যাইরাম। লাগা। চল, চল আমার লগে, চল আমার লগে। এই বেটি, খেলা করস নি আবার জীবন লইয়া? এরে, সুন্দর করিয়া মাতো কইলাম। বাবা দে, মোবাইল একটা দে। এরে, জলদি মোবাইল দিলাও, আমার মোবাইল কেনে নিলা? মোবাইল দিতাম নায়, কার লগে ফোনে মাতস, অখান আগে ক। কেউর লগে মাতি না আমি। তে খালি বিজি পাওয়া যায় কেনে? মিছা মাতো কেনে, কুন সময় বিজি পাও? মিছা মাতিস না কইলাম, আর নাইলে মোবাইল দি মাথা ফাটাইলিমু। তুমি কিন্তু বেশি বাড়ি যাইরা। বাড়াবাড়ির দেখছত কিতা? অসৎ ফুরি 100 জনর লগে প্রেম করে। বালা করছি, তোর কিতা অইছে? তুই তুকারি করিস না কইলাম। এ, আমার লগে করস, আমার কিলা লাগে? তোর মতো ফুরির লগে কিতা মাততাম তে? এই বেটা, বেহায়ার লাখান আমার পিছে পড়ি রইছস, আমার লগ ছাড়স না কেনে? অয় যা যা, আইজ থাকি তোর লগে আমি নাই। আমার মোবাইল দে। তুই মোবাইল পাইলে কই? ইগু তোর কুন প্রেমিকে দিছে ক? তুমি যেলা আমারে অপমান কররায়, আর কুনুদিন তুমি আমার লগে যোগাযোগ করিও না, না করলাম। দূর দূর, আর অভিনয় করিস না। ধর, তোর মোবাইল নে। প্রতারক ফুরি কুনানো। তুমি বেইমান, ধুকাবাজ। যা রে ফুরি, তোরে মরিয়া দেখাইমু আমি। বেইমান তুই না আমি? তুমি মরতায় কিতা? মরমু আমি, অবিশ্বাসী কুনানোর। এ আলম নি রে, এই, বাহ। ও, ভাই নি, ইনো লুকাইয়া কিতা করো? কটাই মিয়া, মানে আমার হউর, তারে আইজ খুন করমু। তাইন কানো? আর একটু সামনে গেলে পাইবে। হনো পজিশন লইয়া বওয়াত, আমারে মারার লাগি। ও, অখন বুঝছি, ডরাইয়া অনো লুকাইছো। জি না, মার্ডারের জন্য প্রস্তুত আছি, তানরে পাইলেউ মার্ডার। হনো তাইন হনো বওয়াত, তে যাও তাইন হনো আছইন। একটা কিন্তু মারির নিয়ম নায়, আমি হিনো যাওয়াটা অন্যায়। অন্যায় নায়, ডরাইরায়। ধুর বেটা, পাতলা ফুয়া, বাক, বাক, তোর লগে মাতিয়া কুনু লাভ নাই। আচ্ছা ভাই, যাইমুগি, একটা প্রশ্ন করি। কর কর, তবে খুব জলদি। কটাই চাচারে মার্ডার করার কারণ কিতা ভাই? 1 নম্বর কারণ অইলো বেটায় আমার বউ কিডন্যাপ করছে। আর আগর আরোকটা কারণ। জি অয়, জি অয়, কউক্কা ভাই। বেটায় মুলারে লাউ কইছইন, বুঝছত নি? ও। তাইন মুলারে লাউ কইলে অয় ইংলিশ, আর আমি কইলে কইন ভুল। বুঝছি ভাই, বুঝছি। আমি অখন যাইরামগি, সাবধানে থাকিও। অয় যা, দোয়া করিস, রক্ত না বার অইয়া যেলা মার্ডার করতাম পারি। রক্ত বার অইলে সমস্যা কিতা? রক্ত দেখলে আমার ডর, না মানে দুঃখ লাগে। ও, অখন বুঝিলাইছি। আপনে অনো হুতউক্কা, আমি গেলাম। অয় যা, মার্ডারর শব্দ উব্দ হুনলে ডরাইস না, যা। Tata, bye bye. এই, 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 ওবা, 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 ওবা। তুই আমার লগে ইয়ার্কি মারলে নি, হি? Tata bye bye না, ক আক্কেল আলী ভাই। অয়, আক্কেল আলী ভাই। Tata bye bye, Akkel আলী। আবার কস নি tata bye bye. যা। কটাই মিয়া। ফাটাইলিমু, কইলেও মারবো পিটি। কত বড় মূর্খ মানব, ইংলিশ বুঝে না। আইজ আয় রে বেটা, হাফ জেলা বাড়িয়াই নলা তোরে বাড়িয়াইয়া লাম্বা করি ফালাই দিমু সিধা। তুই চিনস না আমারে, কটাই মিয়া সাবেক পুরানা গুন্ডা। হেদিন আইলর মাঝে ফেসো এক লাত মারছি, চিকা গাড়ি ফালাই দিছি। আর তুই তো খালি আক্কেল আলী, 1.5 টেকার দামান তুই আমার। আইজ আয় খালি, হাফর লাখান বাড়িয়াইয়া তোরে আমি সুজা করিলিমু। কিতা বা চাচা, শিয়ালর লাখান খাপ ধরি ইনো কিতা বক বক করো? কিতা বক বক অইতো, কিতা অইতো রে? হালার হালা ইডিয়ট। এই, সিংহর লাখান বেটারে আইয়া কইরে তুই শিয়ালর লাখান। সরি ক, সরি ক, তুই সরি কইলে আমি খুশি অই যাই। সরি চাচা, কিন্তু মতলব কিতা? মতলব আর কুন্তা নায়। আক্কেল আলী আউট অফ দুনিয়া আর ইনটু কবর। হ্যাঁ। বেটা নু আপনার দামান? এর লাগি তো আমার বেশি রাগ উঠছে। কেনে চাচা? আমি তারে ইংলিশে জিকাইলাম, "বালা আছত নি?" হে আমারে উঠিয়া কয়, "বড় লাউ আছে।" ই কিতা কও চাচা? এরে হুন, যাগি, যাগি, আমার মূল্যবান সময়টা নষ্ট করিস না। যাইয়ার, কিন্তু তানরে ইনো বইলে পাইবা নি? পাইমু, পাইমু। হ্যাঁ, অনর মাঝে জুফা মাইয়া বই রইছে। একটা কথা আছে নানি, কোন বা পথে নিতাইগঞ্জ যাই, অউ পথেদি হালার পুয়া যাইবা, ধরমু তানরে। তুই যাগি রে বা। তে আর হনো গিয়া আক্রমণ চালাই দেও। ধুর, ধুর বেটা, আমরা মূর্খ মানবর লাখান মাতিস না। 1.5 কড়ার বেটার লাগি কিতা আমি হনো যাইতাম নি? অনো আইবা, আমার একটা ওয়েট আছে নানি। ওয়েট? ওয়েটর তো কিতা চাচা? ইয়াল্লা, তোরে কেমনে বুঝাইতাম রে বাবা? স্কুল কলেজে তো জীবনে গেছত না। ইংলিশে কইলাম ওয়েট, ওজন, ওজন। আমার ওজন কিতাও 1.5 কড়ার পুয়ার লগে মিলাইরে নি? ইতা বড় বেতালা ইংলিশ রে বো। হ্যাঁ? এই, ইনো কিতা শব্দ হুনা যায় রে? আক্কেল আলী আইলো না কিতা? কেনে চাচা, ডরাইরায় নি? কিতা মাতস রে বেটা? এই, তুই কটাই মিয়ারে চিনস না নি? কটাই মিয়া তো আস্তা সিলেটর মানষে জানে বে, সাবেক পুরানা গুন্ডা। আর হেদিন তো তুমরারে নজিক দেখাইলাম, চিকা লাত মারি গাড়লাম না নি আইলো। জি অয়, চিনা আছে। বিলাইর ডাক হুনলে শিশি দিয়া লঙ্গি ভিজাইলাও। এই সেকুরা পুয়া, ঘুমন্ত সিংহরে জাগ্রত করিলাইছত। তুই কিন্তু সিংহর লেজো ধরি টান মারি দিছত। হ্যাঁ? হে মারাইও না মে, সামনে থাকি হরি যা, নাইলে কটাই মিয়ার রাগ কিন্তু কোমর পর্যন্ত উঠি গেছে। মাথাত উঠি গেলেউ তোর রক্ত দিয়া গোসল করিলিবা। ও যাইয়ার, রাস্তাঘাটে ইতা কত পাগল পাওয়া যায়। এই, এই, কিতা কইরে? খালি রে বেটা, হ্যাঁ? 1953 সাল থাকিয়া গুন্ডামির খাতাত নাম দিছইন কটাই মিয়ায়। এখন ছাড়ি দিছইন, করি দিছইন সাবেক পুরানা গুন্ডা। তুই আর তোর বাপে কিতা জানো রে? কটাই মিয়া সম্বন্ধে কিতা জানো? আও, আও, আও। আমার শিকার মারবার জন্য। চুমকি, এই চুমকি, কই বে? এই বেটা বেয়াদব, তুই কিগু রে? আমার নাম আফজল। আন্টি, আমি চুমকির লগে দেখা করাত আইছি। হে, দেখরায় নি সাহস, ফুয়ায় কিতা কয়? আহা, আন্টি রাগ করিও না, চুমকিরে কও একটু বার অইতো। এই ফুয়া, চুমকি তোর কিতা রে? ভাগ ইখান তনে। আফা, চুমকিরে কইন একটা বার বার অইতো। আম্মা, রাগ করিও না গো, আমি বিষয়টা বুঝি। আফা, চুমকিরে কইন একটা বার বার অইতো। তাইর লগে তুমার কিতা দরকার? আফা, তাই আমার ফোন ধরে না, আফা। কিতা অইছে? বাড়িত কেনে আইছো? অত বেহায়া কেনে তুমি? আইছি অউ কারণে, তুমারে কইতাম, তুমি কুনুদিনও আমারে ফোন দিও না। এ, ফোন দিও না, কিগিয়ে ফোন দের? ও হুনিও গা আন্টি, তুমার ফুরির মাত। আচ্ছা রে বাবা, তুই যা, বিষয়টা আমি বুঝমু। যাও, যাও, কাইল থাকি আমার লগে আর যোগাযোগ করার চেষ্টা করিও না। কাইল আমারে পাইতে কই, আইজও আমি দুনিয়া থাকি আউট অই যিমু। এর লাগি আমার কিচ্ছু আয় যায় না। ও হুনিও গা আন্টি, ঠিক আছে, আমি যাইরাম। এই চুমকি, ই কার ফুয়া গো? চিনছো না নি গো? হে আমরার মজিদ মাস্টর চাচার ফুয়া। ও, তবে ফুয়াগুয়ে তোরে খুব বালা পায় গো মাই। আয় গো মাই মর্জিনা, ঘরো আয়। সালাম আলাইকুম ভাই। ওয়ালাইকুম সালাম। মনির আলী নি? এই, আক্কেল আলীরে দেখছস নি? জি না ভাই, আমি দেখছি না। কতদিন লুকাইয়া থাকবা ফুয়া? একদিন এমনেউ সামনে পড়বা। কিতা অইছে বেটার লগে? বেটা আমার দামান অইয়া কয়, আমার বুঝিল মাথা ফাটাইলিতো। হে ইখান কইলো কেনে? কইলো কেনে? ঘটনা অইলো গিয়া, হে ইংলিশ জানে না। আর আমি তারে জিকাইলাইছলাম ইংলিশে বালা নি, অখান অইলো গিয়া মেইন বিষয়, অখান লইয়া লাগছে তার লগে। তুমার দামান ইগু অইলো আধ পাগল। কিওর আধ পাগল? ইগু তো পুরা পাগল, মেন্টাল মেন। জি অয়, জি অয়, আপনার লাখান চাইরো আইলে পাগল। আল্লার আল্লা, সরাবর ফুয়ার মাত হুনলায় নি? যাহা সত্য তাহা বলিলাম। হল্লে নিন থাকি, অউ দেখ বেন্দা, আইজ কিবা তোরে খাইছি। ইলা আর খাইছো নি কুনুদিন? কিতা কইলে? এরে হুন, কথা বাড়াইস না, না করলাম, কিয়ামত ঘটাইলাইমু। শিকার খবর জানোস নি, লাত মারি এক হাত গাড়িলছি। আর মাতিও না, তুমার মাত কে হুনে? এরে জাগি, নাইলে অগু ব্যবহার করিলাইমু তোর পিঠিত। আক্কেল আলীর লগ লইছে হগু। আক্কেল আলীর পক্ষ লইরায়। পারতায় নায়। কটাই মিয়া সাবেক পুরানা গুন্ডা। আমি বুঝলাম না, ইতায় আমারে বুলি যাইন কেনে? খাড়াও, আরো দুইটা শিকা যদি পাইলাই তে তুমরার সামনে আইয়া দেখবায় নে ফাড়া মারি কিলা গাড়ি। কেন না আগে ও গুলাম ফুয়ারে তুকাই, তুকাই। হালার হালা আব্বা শ্বশুর। যদি রে বেটা তুমারে পাই। কিতা বা ভাই, কিতা বকো? এই, আমার হউররে দেখলে নি? জি না ভাই, ঘটনা কিতা? আব্বারে কেনে তুকাও? হ্যাঁ? আব্বা? তোর কিওর আব্বা? তাইন আমার হবু আব্বা, মানে শ্বশুর। তুই কিতা চুমকিরে বিয়া করতে নি? জি অয়, জি অয়, এতে কুনু সন্দেহ নাই। তে তো তুই অইলে আমার ভাইরা ভাই। অফকোর্স ভাই, কিন্তু কটাই আব্বার লগে আপনার কিতা দুশমনি? আর মাতিস না রে হবু ভাইরা ভাই, মুলা কিনছিলাম নি, এক পাপ করছিলাম। মানে? ইংলিশে মুলারে যে লাউ কয়, ইখান তো আমি জানি না। আচ্ছা, আচ্ছা, ইখান তো আমিও জানি না। তে আর কও চাইন, ইনো আমার দোষ কিতা? আর একটু ভাঙ্গিয়া কও ভাই। আর কিতা কইতাম, আমি ইংলিশ কইলে ভুল অইযায়, আর তাইন ইংলিশ কইলে শুদ্ধ। ইতা তো ঠিক নায়। অউ বুঝছো নি ভাইরা ভাই, তার মাথা ফাটাইয়া কেনে চৌচির করতাম। অউ নি ব্যাপার? অউ তো শেষ নায়, আমার বউ নিয়া বেটায় আটকাইলিছে। ইখান অবশ্য একটু বেশি খারাপ অইগেছে। ভাইরা ভাই, এখন তুমি কও আমি কিতা করতাম? দিলাও মাথাত বাড়ি একটা। কিন্তু রক্ত বার অইলে আমার ডর করে না, মানে অউ যে আমার দুঃখ লাগে আর দুঃখ লাগে। তে এক কাম করো, গর্দনা বায় কাইত করিয়া বাড়ি দিও। ইনশাআল্লাহ, তুমি খালি দোয়া করিও। দোয়া? অবশ্যই। তে যাইগি ভাইরা ভাই। যাও, যাও। শুভকামনা রইল। শুভকামনা। এরে, এরে, যদি পাও, তে আমারে একটু খবর দিও। আচ্ছা, আচ্ছা। যাও। কটাই মিয়া, তুমি খালি শিকা মারো, আর আমি তুমারে পাইলে এক বাড়ি মারমু পিঠিত। ভাতিজা আলম নি বেটা, কিতা খবর তুমার? না চাচা, আমার তো কুনু খবর নাই। তুমার খবর কিতা? মাতিস না বেটা, গাউত মুলায় বাজার পাইলিছে। আক্কেল আলী আর কটাই চাচার কথা কইরায় নি বা? অয়, অয়। এরার মাত বাদ দেও, এরা পাগল মানুষ। কুনদিন কুন দুর্ঘটনা ঘটি যিবো। কুন্তা অইতো নায়, দুইওজনউ ভিতুর ডিম। তারপরও কজান নাই আত পাও। আচ্ছা চাচা, দেখা যাইবো কিতা অয়। ও বেটা, কটাই মিয়ার ফুড়ি অগু বিয়া করিলা। না চাচা, ই পাগলর গারদো আমি নাই। ফুড়ি সুন্দর আছে বেটা। তুমি কিতা ঘটকালিত লাগি গেছো নি? না বেটা, ইতা কুন্তা না। তে আর ইতা মাত বাদ দেও। অয়, ইতা মাতিয়া আমার লাভ নাই। ও চাচা, তে আমিও যাই, আমারও দরকার আছে। আচ্ছা। ইয়াল্লা, ইগিয়ে হাছাউ নি আমার উপরে আত তুলিলায়? ও কটাই মিয়া, কটাই মিয়া, কিতা করতায়? দৌড় মারিতায় নি? বেটাও দেখি লাঠি লইয়া আর মারি দিব নি, বেটা তো আবার হারমাদো লাখান। ইয়াল্লা, তুমি রক্ষা করিও। না, সিংহ লাখান গর্জিয়া উঠতাম অইবো। এরে, মনো করিও না লাঠি দেখিয়া ডরাইরাম। ইয়াল্লা, তুমি রক্ষা করিও। তে আমি ডরাই না কিতা? তুমি কিতা মনো করো আমারে? এই, কিতা মনো করতাম তোরে? তুই বাঘ না ভাল্লুক? তুমি কিন্তু আমার শ্বশুর, কিন্তু আচরণ কররায় একবারে পশুর। এরে, নাম আমার হটাই, মানষর দুইটা মাথা ফাটাই। হুমকি দিও না আব্বা, বারবার কইরাম, বিষয়টা লম্বা করিও না। এই, কিতা করবে? মারবে না কিতা? তে তুমি মারতায় নি? তুমি তো ঘুররায় আমারে মারার লাগি। আর তুই কিতা লাঠি লইয়া ঘুররে নি আমারে আদর করার লাগি, বিয়াইর ফুয়া? অত মাত না, মুলার বিষয়টা কিবা বাদ দিলাম। কও, আমার বউ দিবায় কিনা না? দিতাম নায়, আমারে কত বড় অপমান করছত, মনো আছে নি? আমার বউর কারণে আমি মার্ডার করতে প্রস্তুত আছি। দেখরায় নি, কথায় কথায় হুমকি দিলায়, ফাড় মারি দিমু। ইতা তো কুন্তাও নায়, লাঠি চালানো দিতাম পারি। ইগে তো দেখিয়ার আমারে আইজকু মারিও দিবো। হে মারবার আগে তারে আগে হুতাইলিতাম অইবো। বাবাজি, ডরাই গেছো নাকি বাবাজি? এই, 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 তোরে কিগে ডরাইতো রে বিয়াইর ফুয়া? আসো, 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 আসো বাবাজি, আসো। খাইলা, আইজকু তোরে, তোরে। আসো। তুই কত বড় করবারি। আসো। এই, আইজ রেকর্ড করি লিতাম। মুরব্বি মানে না, বেয়াদবর ঘরর। আসো। আসো। হৌরর ঘরর হৌর। এই, আবার মরহুম বাপ তুলিয়া গাইল দিস না। মাথা ফাটি লিবু। আমিও ফাটি লিবু। আইজকু, আইজকু রে, কেমনে মারমু? বাবা, বেয়াদবি করিও না। এই বেয়াদবর বাচ্চা। পা তুলবায় না, পা তুলবায় না। ইয়া আলী। ও চাচি, চাচি গো, জলদি বারো গো। ও চাচি। কিতা অইছে বেটা আলম? কিতা অইছে? কিতা লাগি ডাকস? কিতা কইতাম গো চাচি, হুনিয়া আমার মাথা চক্কর দের। কিতা হুনছস বেটা, জলদি ক। ও চাচি গো, বউত বড় দুর্ঘটনা ঘটি গেছে। কিতা দুর্ঘটনা, জলদি ক। কস না বে, কিতা অইছে? ইতা ঘটনা খুব কম ঘটে গো চাচি। দূর বেটা বেআক্কল, কিতা ঘটছে কইতে তো। দুইজনর মাথা ফাটা। হে? অয় গো চাচি, মুলা লইয়া মাইর করিয়া চাচায় আর দুলাভাইয়ে মাথা ফাটাফাটি। ও আল্লাহ, ই কিতা হুনাইলে? অয় গো চাচি, জলদি আও। চল বেটা, সকাল চল। তারা অখন কুন জাগাত? হুনছি রাস্তাত গড়িয়াইরা। ওটা আফজল নি রে? জি অয়। কই যাইতে? যাইতাম আছলাম কটাই চাচার বাড়ি। সবতাউ বুঝিয়ার, বেটার ফুড়িরে দেখাত যাইতায়। অনুমান খারাপ নায়। তে এক কাম কর, আমারে লগে নে। তুমি গিয়া কিতা করতায়? যাই তোর লক্কানো, কটাই ভাইরে দেখি আই। আমার মাতখান মাতবায় নি? তোর মাত কিতা? আমি নু তান ফুড়িরে বিয়া করতাম। আয়, ইশারা ইঙ্গিতে বাড়ি মারি দেখমুনে। মিষ্টি নেওয়া লাগবো নি? দূর বেটা, মিষ্টি দিয়া কিতা করতে? না মানে, শুভ কাজো যাইয়ার। না, না, ইতা মাতিস না, তারা মাইন্ড করবো। আইচ্ছা, তে আর জুক বুঝিয়া খুব মারিও। তে আর চল, আমার লগে চল। অয় চাচা, চলো। কমলা, ও কমলা, কমলা গো, জবাব দিতো নায়, ও কমলার বাকল, হুনো, হুনো, জানাইয়া দেও, ইলা শেষ অইতো নায়, আমি মামলা করমু, মামলা করমু। হ্যাঁ? ফাটা তো দুজনর সমান, মামলা করতায় কেনে? অন্যায় তুমার বেশি, আমি কিন্তু শ্বশুর। আমিও কিন্তু দামান কুটুম আব্বা। বিষয়টা সালিশে শেষ অইলে ভালা অইবো। হাছা কথা কইছস বেটা আলম। এরে, নিজর মাঝে সমস্যা সমাধান করিলাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মাথাত কিতা অইছে? নয়া ফ্যাশন না কিতা? হ্যাঁ, না বা, আমরা মাইর করছি হউর দামান্দে। ই কিতা কও? এই মনির আলী, তোর কিতা অইছে? তোরে ইনো কে আনছে? তুমি ইতা মাতো কেনে? ইতা আমরার ফ্যামিলির ব্যাপার। এই, এই দেড় পয়সার ফুয়া, তোর আবার কিওর ফ্যামিলি? তুই কিগু রে? আচ্ছা, ইতা বাদ দেও, আগে অখান সমাধান করো। হ্যাঁ? কিতা কইলায় কমলা? ইখান কে শেষ করতো? আর আমার বিচার করার মতো ইনোর মাঝে উপযুক্ত কে আছে? আমি অইলাম 8.5 ক্লাস পাস বেটা, পুরানা গুন্ডা, কত ডেজিগনেশন আমার করে দি। মুরব্বি হিসাবে আমার আম্মায় বিচার করবা। ও বা দামান বেটা, ঘটনা কিতা কও চাইন? হ্যাঁ, ঘটনা অইলো মুলা। হ্যাঁ? অয় গো আম্মা, আমি মুলা কিনিয়া লইয়া আইরাম, আব্বায় কইন ইগুন লাউ। হ্যাঁ? দূর বেটা মূর্খ, আমি মুলার কথা কইলাম নি, আমি তোরে বালা বুরা জিকাইলাম। বালা বুরা কিতা জিগাইছো? হ্যাঁ? না, বেটারে কইলাম, "how লাউ you?" মানে কেমন আছো? হ্যাঁ? কিতা লাউ? যেতা জানো না, ইতা মাথাত লাগো কেনে? মিসেস কমলা বানু, ইনো আরবার ভুল কিতা পাইলায়? হায় রে আল্লাহ, হাউ লাউ নায় তো, how are you? ও বুঝছো নি গো আম্মা? ইখান তো আমি খেয়াল করছি না, আমি মনো হয় ভুল করিলিছি। আমারও কিছু ভুল অইছে, ফাটা তো সমান, তারপরেও সরি আব্বা। অতিরিক্ত মাত বালা নায়, এর লাগি অত সমস্যা। হাছা কথা কইছো, না জানিয়া কিচ্ছু করা বালা নায়। আমিও সরি রে বা দামান বেটা। আমিও সরি আছি আব্বা, আমারে মাফ করিও। ওই, মাফ করিয়া দিলাম। আর তুমরা বড় কষ্ট করিয়া আইছো রে বা, চা খাইয়া যাইও। আচ্ছা, তে আমি চা রেডি করি গিয়া। ওই করো। ও বেটা, তারার সামনে দুইওখান পাও দিছি, পাও ধরিলাও। ও ধরিলিছি, ও ধরিলিছি। বেঁচে থাকো চিরকাল।